สวัสดีครับท่านผู้ชมที่เคารพครับ มื้อนี้พาพี่น้องมาแวะชมกิจกรรมเล็กๆน้อยๆครับ นี่ มื้อนี้พาพี่น้องมาปลูกต้นไม้ อยู่ที่สวนป่าของพ่อใหญ่วีนี่นะครับ นะ แปลงนี้ประมาณจักเคิ่งงานนี่นะครับพี่น้อง บ่ถึงกับเป็นงาน น่าสิเคิ่งงานได้อยู่นะ แต่ว่าสองไฮ่นา สองตานา แต่เก่านี่เป็นแปลงข้าวเจ้า เป็นแปลงข้าวเจ้าสองแปลงสองตา อันบ่ค่อยได้เม็ดได้ผลก็ดอก ก็เลยปรับเปลี่ยนมาเป็น เอาดินมาถมเป็นปลูก สิแต่งเป็นสวนป่าครับพี่น้อง ปลูกไม้ยืนต้นต่างๆ ไม้ผล ไม้ใช้ประโยชน์ใช้สอยต่างๆนานา มื้อนี้เนี่ยเอามา 30 กว่าต้นครับพี่น้อง มื้อนี้นะ มื้อวานก็เอามาแล้วนี่ นี่ก็คือมื้อวานนี่ มื้อวานนี้ก็เอามะฮอกกานี เอามากี่ต้นมะฮอกกานีมื้อวาน มื้อวานนี้ก็มา 20 กว่าต้นนะครับ นี่คือมะฮอกกานี แถวนี้ปลูกมื้อวานนี่ครับนี่ แถวนี้ปลูกมื้อวานนี่ มะฮอกกานี วันนี้ก็เอาต้นแดงมา 20 ต้น ต้นยางนา 10 ต้นนะ ต้นกระบากห้าต้นว่ะ แล้วก็ต้นอะไร ต้นมะเม่าว่ะ ภาษาอีสานว่าหมากเม่า ภาษากลางก็ใส่มะเข้าไปเป็นมะเม่าว่ะ สองต้นนะ อันนี้แถวนี้นี่คือเป็นมะฮอกกานีครับพี่น้อง ในสองแปลงนี่ 10 ปีที่แล้วนี่ ผมเอาต้นไม้ดู่มาปลูก ต้นดู่ ต้นพะยูง ต้นยางนา แต่ว่าต้นที่รอด ต้นที่สวย ต้นที่สูงเสียดฟ้า คือต้นประดู่ครับพี่น้อง ปลูกง่ายเด้อพี่น้องเด้อ ไม้ประดู่นี่ ทนแล้ง บ่ต้องหดน้ำ ปลูกแล้วใส่เทวดา ขอให้เทวดา บ่ว่าใส่ ขอให้เทวดาเพิ่นเลี้ยงให้ ฝากเทวดาเลี้ยง สวยงาม นั่นคือไม้ประดู่ครับ นะ บ่ย้านแล้ง บ่ย้านน้ำ นะ สู้ได้ตลอดฤดูกาล ทุกฤดูกาล แต่ว่าต้นอื่นนี่ก็เป็นห่วงอยู่ เช่นมะฮอกกานีนี่ สิสู้น้ำบ่ได้ปานใดเด้ ก็บ่ฮู้ว่าปลูกไว้กลางแปลงจั่งซี้ มันสิสู้น้ำได้บ่ ก็ลองเบิ่ง ก็ลองเบิ่งครับ นะ ผมปลูกมะฮอกกานีไว้ห้าหกต้นก็สวยอยู่ ต้นสองต้น เหลืออยู่ประมาณสามต้นนี่ล่ะ นอกนั้นก็ไปเบิดคือกันนะ อันนี้คือสวนป่าครับพี่น้อง สวนป่า นี่ ผู้จัดการนาเพิ่นกำลังปลูกอยู่นี่ นี่ต้นอะไรนี่ ต้นยางนา นี่ต้นยางนาครับพี่น้อง สูงก็ประมาณ 70 เซน ประมาณ 2 ฟุตกว่าได้ ต้นยางนานะ อันนี้ก็แถวตรงกลางเดะ นะ สิปลูกแบบหลากหลายเด้อครับพี่น้อง แปลงป่านี่ สิบ่ปลูกว่าอย่างใดอย่างหนึ่งเด้ ตะกี้มันปลูกลักษณะเชิงเดี่ยวจักหน่อย ก็บ่ถือว่าเชิงเดี่ยวดอก ปลูกประมาณสามอย่าง มีต้นประดู่ ต้นพะยูง ต้นยางนา แต่ว่าต้นต่างๆน่ะมันสู้ต้นประดู่บ่ได้นะครับ ต้นประดู่หงำเบิดนะ ก็เลย บัดนี้พอมาปรับมาเป็นสวนป่าแล้ว ก็เลยจะปลูกให้มันหลากหลาย คือจั่งป่านี่แหละครับพี่น้อง เฮาเข้าไปในป่านี่มันบ่มีไม้ชนิดเดียวเด้ มันมีทุกรูปแบบเด้ มันก็ซอยกันไป แข่งกันใหญ่ แข่งกันโต มันก็เป็นป่าที่สวยงามนะครับ อันนี้นะ ต้นยางนาบ่ นะครับ นะ มื้อนี้ก็ 30 กว่าต้นเด้ 30 กว่าต้นนะ วันที่ 28 29 30 ถึง 1 กรกฎานี่ พยากรณ์กรมอุตุเพิ่นบอกว่าฝนจะมา ก็มาแหะใส่ต้นไม้ที่ปลูกใหม่เด้อ อันนี้ต้นหยังครับพี่น้องนี่ มะขามป้อมครับพี่น้อง มะขามป้อม ป้อมแปลว่าไม่ยาว มะขามปกติมันสิฝักยาวเนาะ มะขามป้อมมันจะเป็นลูกกลมๆ มะขามป้อมนะ มะขามป้อมปลูกเพื่อให้มันมีความหลากหลาย ปลูกไว้หลายต้นอยู่ครับพี่น้อง ตอนนี้เหลืออยู่หนึ่ง สอง สาม สี่ สอง สาม สี่ ในสามต้นนี่เป็นหมากแล้วเด้ เป็นหมากมาปีสองปีแล้ว ต้นเนี่ย ต้นสุดท้ายนี่ ต้นนี่ นี่ เป็นหมาก เป็นหมากแล้ว หมากใหญ่พอสมควรอยู่ บ่แม่นพันธุ์อินเดียเด้ พันธุ์ไทยๆ นี่นะครับ พันธุ์ไทยๆ นะ ปลูกให้มีความหลากหลาย ให้มันได้ทนโรคทนหยังครับพี่น้อง นะ แมลง สร้างความสับสนให้กับแมลง ให้กับแมงกินไม้ มาพอแล้วก็สิเห็นแต่ต้นดู่อย่างเดียวก็ลุยต้นดู่เลย อันนี้มาเห็นหลายอย่างหลายแนวก็สิงงกันไป จะเป็นการซอยในการอนุรักษ์รักษาต้นไม้ให้สวยงามนะครับ อ่ะ จั่งใดเอาข่าวมาฝากพี่น้อง ว่ามื้อนี้มาปลูกป่า มาปลูกป่า ช่วงนี้ก็ปลูกเรื่อยๆ ครับ เป็นละต้นฝน ช่วงต้นฝนก็ปลูกเรื่อยๆ จักหน่อยฝนใหญ่มาก็ต้นไม้ถืกน้ำก็จะค่อยเติบโตไปนะครับนะ เนี่ย ผมอยากยิงภาพให้พี่น้องเบิ่งนี่ ครูใหญ่ครูเอก ต้นนี้ปลูกไว้เป็น 10 ปีมาแล้วนี่ ต้นไม้เยอะแยะนะครับ นะ ต้นไม้เยอะแยะเลย ผมปิดท้ายด้วยความสวยงาม ความสะโอดสะอง พี่น้องผู้ใดปลูกป่า ผมฝากไว้เลยพี่น้องเด้อ พู้น ทันได้ฮอดปลายเลย ตรงริ้วสวยงามอีหลีเลย พู้นครับ พู้น พู้น ปลายเขาอยู่พู้นนะ ไม้เนื้อแข็ง ไม้เนื้อดี ไม้แดงครับพี่น้อง ไม้แดง ถ้าพี่น้องอยากปลูกสวนป่า จะปลูกต้นไม้อยู่ไฮ่อยู่นา อยู่สวนก็อย่าลืมครับ หนึ่งในหั้นขอให้เป็นไม้แดงนะพี่น้องเด้อ ไม้แดงนี่ต้นตรงต้นสวย ไม้เนื้อแข็งนะครับ ใหญ่ขึ้นมาประมาณเส้นผ่าศูนย์กลางประมาณ 50-60 เซน เอาไปเฮ็ดเป็นเสาเฮือนได้พุ้นเด้พี่น้อง เป็นเสาเฮือนสวยๆ หรือสิ่งปลูกสร้างที่พี่น้องต้องการนะ อันนี้คือไม้แดง โอ้ งามนะครับ งามนะ พี่น้องครับ ก็พบปะกับพี่น้องส่ำนี้ครับ มื้อนี้ครับ นะ พาพี่น้องมาเยี่ยมมายามกิจกรรมของพ่อใหญ่วีกับผู้จัดการนาเพิ่น ในการมาปลูกต้นไม้ สร้างสวนป่าแบบบูรณาการ 2 in 1 เฮ็ดนาข้าวพร้อม เฮ็ดสวนป่าพร้อมนะครับนะ ทำในสิ่งที่ชอบ ชอบในสิ่งที่ทำแล้วจะมีความสุขครับพี่น้องครับ ขอพี่น้องมีความสุขครับ อยู่ดีกินแซ่บ อยู่เกียรติกินนัว สู่คู่สู่คน สบายดีครับ สวัสดีครับ